아세가 뭔지 알아? 그냥 라플 맞았는데. 얼마니에 이 씨발 젊은정. 아 앞으로. 형아 왜 그래 너 아. 너한테 하는 거 아니잖아. 아 됐다. 뭐 이상한 폭 가냐? 아, 노블이다 저 새끼. 노블 9세 폭인데? 아니 저 뭐 몇 셋이야? 6셋인가 씨발. 5세다니? 울루. 응. 폭 잘자? 아 씨발. 그걸 죽냐? 아나 왼벽, 이거 왼벽. 위폭 맞는 게 세상 제일 똑같아. 패스 인정 인정. 무쇼 버려. 쫄리 저 돌린 거 같은데? 1문 숏돌 숏돌. 아 어때 딴노? 씨발. 찔러. 어. 쏘다. 뭐야 딱 있어? 네 머리 위에 네 머리 위에 하면 졌는데? 나가 씨발. 아 제대로 하자. 꺼지라길래 패드립 했어 어때? 지면 빨리 나가 지면 빨리 나가 지면 빨리 나가 지면 빨리 나가. 나갔어. 니가 나가야 된다고. 나갔다고 개새끼야. 호호호호. 저 새끼. 야 그냥 뒤져 빨리. 아 씨. 아 진짜. 호호 뭐야? 아 존나 힘들어. 아 배 아파. 씨발 너무 기분 많이. 뭐야? 배안 아프냐? 뭐야? 아 배 존나 아파. 아 기침할 때 배 아파 나. 아 배 존나 아파. 너무 하도 해가지고 씨발 뒤질 것 같아. 아 배 아파. 배고프다. 배고프고 배 아픈데 어떻게 해야 되지? 죽어야지 뭐. 나도 배고픈데 어떡함? 그건 좀. 아 나 아, 씨발 쩝쩝. 양복. 아 조상빈. 아 저 족돼지 좋았다. 진짜. 오오오오오. 어허. 야 내가 상비 분노 게이지 맞춰볼게. 지금 한 72%. 네가 한 두 소리 더 하면 내가 봤을 때 터질 듯. 한 두 소리 정도 더. 아니 하면. 아직이야. 아직 터지진 않아. 해봐 한번. 오 예스. 상비야 또 왜 화를 내고 그래? 이 미운 오리 새끼야. 어. 아 손승현은 누구세요? 은서 스토리였네. 은서 스토리 하트 눌러줘야겠다. 또 술 먹네. 맨날 먹어. 아 미친이야. 지영아 우리가 가서 한번 닦아줘야 되는 거 아니야? 너 말을 그렇게 하냐? 껌 단만이 다 빠졌어. 술 그랬다? 처먹자. 하나 더 있지랑. 우와 맛있겠다. 이거 상배 없어. 근데 그거 어제 네가 준 껌이잖아. 그거 집에 가면서 씹다가 흘렸어. 흘렸어 이제. 아니 씹다가 갑자기 흘렸어. 그랬죠. 지금 뭐? 아 좋아 누군 뭐. 너려? 트름이나 쳐먹어라 이 쳐봐봐. 아니 맥북 하면 게임 할 수 있냐 맥북으로? 되겠냐 쉬어라? 왜 안 잡혀? 6대6이니까 안 자시지. 자 되겠네 씨발은 아니잖아. 선보해. 6대 없어 전부. 한번 없어. 야 성배야 내릴필 때마다 목분에 막 따끔따끔한 데 어떠냐? 6명이서 개인전 칼전 하면 안 되냐? 재밌겠다 여가 진짜. 진짜 재밌겠다. 네 맞다요. 와 족밥들이다. 와우 쎄. 야미. 야미. 진짜 짝짝 소리 막. 내 박수 소리. 와 진짜 맨날 별로다. 박수 친다고 진짜 장애인 좀. 이러니까 욕을 한달까? 병신 새끼 그냥. 쟤네 화났다. 나이스. 흥분했다. 야 만져주라는데 저 씨발. 저 새끼들도 제정신 아니다 내가 봤을 때 씨발. 쟤네들도 씨발 쫄쫄 이지라는데. 띵? 띵이요? 야 왼쪽들을
이거 나가도 되냐 이거? 번이 안 걸렸는데. 뭔가 저기. 안 봐. 내가 로프 까줄게. 뭐 있어? 다운이야. 너 없어 너 없어 너 까지마 까지마. 네카 말해. 좋은데? 네카마 이지랄 씨발년들. 얘네 지들끼리 빙 까는데? 네카마. 동국이잖아 이거. 저 인스타 검색 좀 하고 올게. 한방. 그니까 아 반샷. 한방 반샷. 아 짜증나. 아나킬러 반샷. 뭐야지? 뭐야? 아이 나이스. 왜 이렇게 조용하냐? 어? 힘들어 이제. 막 떠들지 못하겠어 목 아파서. 야, 안 먹으니까 목이 좀 나아졌어. 근데 배가 아파. 씨발 기침 하도 해가지고. 아 기침 나 나도 핑이 배 이상해. 아파. 씨야 배 근육통. 배 아파서 못 오겠어. 인스타그램 아이디 까먹었는데. 아씨 저장돼 있네. 나이스. 제 아이디 뭐라 했냐? 꺼지라고 성비 개새끼야. 언더바 아이